హలో లేడీస్ అండ్ జెంట్మెన్, నేను ఈరోజు మా పక్కన ఉన్న జయంతి రాంపురంకి వచ్చాను. ఇది గొల్లాపల్లి మండలంలో ఉంది. ఇక్కడికి రాంగంలో ఇక్కడ గుడి పండగ జరుగుతుంది. ఈ గుడి పండగ ఏంటి అనేది చూద్దాం మనం ఇప్పుడు. సో ముగ్గులతో వెల్కమ్ చెప్తున్నారు, చూడండి ముగ్గు వేసింది గుడి ముందు. ఓకే, ఇది ఒక ఆర్సిఎం చర్చ్. ఈ చర్చిలో ఈరోజు ఈ చర్చ్ పండగ అంట. సో ఇక్కడ ఎలా చేస్తారు ఈ పండగ ఏంటి అనేది చూద్దాము. సో ఈ గుడిలో పూజ చేస్తారంట. సో ఇక్కడ పూజ ఎలా ఉంటుంది, వీళ్ళు ఏమేమి ట్రెడిషన్ ఫాలో అవుతున్నారు అనేది చూద్దాం. చూడండి, అందరూ చక్కగా భారతదేశ సాంప్రదాయం ప్రకారం డ్రెస్అప్ అయి వచ్చారు. పాపని చూడండి అని చక్కగా రెడీ అయ్యి వచ్చింది. మా అందరికన్నా గొప్పైనటువంటి దేవుడు ఇక్కడ దిగి ఉన్నాడు. ఈనాటి ఆదివారం పూజలు మన దేవాలయ ప్రతిష్టను పురస్కరించుకుని ఈ దేవాలయాన్ని కట్టిన వారి కొరకు, ఈ దేవాలయాన్ని సహాయ సహకారం ఇచ్చినటువంటి పేర్లు ఉన్న వాళ్ళందరినీ దేవుడు సమర్పిస్తూ ఈనాటి దీపావళి పూజను సమర్పిద్దాం. పితా పుత్ర పవిత్రాత్మ నామమునా మన ప్రభు అయిన యేసుక్రీస్తు కృపా, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసం మీ అందరితో ఉండునుగాక. ప్రియమైనటువంటి బిడ్డలారా, దేవాలయాన్ని నిర్మించడం అంటే విశ్వాసాన్ని కట్టడం. దేవాలయాన్ని నిర్మించడం అంటే మన జీవితాలను స్వర్గానికి నడిపించుకోవడం. దేవాలయాన్ని నిర్మించుకోవడం అంటే మన సమస్యలకి పరిష్కారం చెప్పేటువంటి ఒక ఉన్నతమైనటువంటి దారిని మనం వెతకడం. దేవాలయాన్ని నిర్మించుకోవడం అంటే ప్రియమైన బిడ్డలారా, మనం ఎన్నో ఆత్మలను దేవుడి దగ్గరికి చేర్చడం. ఈ విషయాన్ని మీరు గమనించుకుని మరి ఈరోజు ఈ ప్రతిష్ఠ మహోత్సవాన్ని జరుపుకుంటున్నటువంటి ఎన్నో ప్రతిష్ఠ మహోత్సవం ఇది ఎన్ని 4వ ప్రతిష్ఠ మహోత్సవం. మరి ఎన్ని కుటుంబాలు రక్షించబడ్డాయి, ఎంతమంది ఆధ్యాత్మికంగా బలపడ్డారు. ఈ దేవాలయ నిర్మాణం తర్వాత మనకి దేవుడు ఎన్ని అనుగ్రహాలు ఇచ్చాడన్న దాన్ని మనసులో పెట్టుకుని కృతజ్ఞతలు చెల్లిస్తూ మరి ఆయన ముందు యోగ్యంగా నిలబడడానికి పశ్చాత్తాపడి పాపమని కోరుకుందాం. Yeah.
ప్రార్థించుదము. సర్వశక్తి గణిత సర్వేశ్వర, ఈ స్థలముపై నీ అనుగ్రహమును ప్రవహింపచేయి. ఇక్కడ నీ స్మరణ చేయి వారందరినీ సహాయం చేయి దయచేయుచున్నాము. నీ వాక్కు యొక్క శక్తి దివ్య సంస్కారమును గ్రహ విశ్వాసుల హృదయములను ఉత్తేజపరచునుగాక. మీతోను పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పాలించు మా ప్రభుని క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. యెషయా గ్రంథము 22వ అధ్యాయము 15వ వచనము 19 నుంచి 23 వరకు. యెషయా గ్రంథము 22వ అధ్యాయము 15వ వచనము 19 నుంచి 23 వరకు. ప్రభువు నాతో అన్నను, రాజగృహ నిర్వాహకుడా, రాజ ప్రసాదాధ్యక్షుడా, షబ్యా వద్దకు పోయి అతనితో ఇట్లా చెప్పుము. ప్రభువు ఇట్లా అన్నను, నేను నిన్ను వివేకముల నుండి తొలగించెదను, నీ ఉన్నత స్థానంలో నుండి నిన్ను పడద్రోయుదను. ఆ దినమున నేను ఏలియా కుమారుడు నా సేవకుడు ఏలియాబును ఆహ్వానించును. నీ అధికార వస్త్రములను నీ నడికట్టును అతనికి కట్టబెట్టెదను, నీ అధికారమును అతనికి అప్పగించును. యెరూషలేము పౌరులకు, యూదా నివాసులకు అతడు తండ్రి వంటి వాడు అగును. దావీదు వంశపు రాజా తన తాళం చెవిని అతడు తన భుజముల మీద తాల్చినట్లు చేయలేదు. అతడు తెరిచిన దానిని ఎవరు మూయలేరు, అతని మూసిన దానిని ఎవరు తెరవలేదు. నేను ఇతనిని గుడారపు మేకును వలె గట్టిగా దిగబొట్టేదను. అతడు తన కుటుంబమును అంతటిని వన్న తెచ్చేదను. ఇది ప్రభు వాక్కు. సర్వేశ్వరునికి వందనములు. పునీత పౌలు రోమ పౌలుకు రాసిన లేఖ 11వ అధ్యాయం 33 నుంచి 36 వరకు. రెండవ పట్టణము. పునీత పౌలు రోమ పౌలుకు రాసిన లేఖ 11వ అధ్యాయం 33వ వచనం నుంచి 36వ వచనం వరకు. సహోదరులారా, దేవుని ఐశ్వర్యం ఎంత ఘనమైనది, ఆయన వివేకము విజ్ఞానము ఎంత గాఢమైనవి, ఆయన నిర్ణయములను ఎవడు శోధింపగలుగును, ఆయన మార్గమును ఎవడు అన్వేషింపగలుగును. పరిశుద్ధ గ్రంథము పలుకుచున్నట్లుగా ప్రభువు మనసు ఎవరికి ఎరుక, ఆయనకు సలహాదారుడు ఎవడు, తిరిగి ఆయనచే ఇచ్చివేయబడుటకు గాను ఆయనకు ఎవడైనా ఏదైనా ఇచ్చినది ఎవడు, ఏదైనా ఆయన నుండి ఆయన మూలమైనది, ఆయన కొరకే సమస్తము ఉన్నది, ఆయనకే సదా స్తుతి వైభవములు. ఆమేన్. ఇది ప్రభువాకు. సర్వేశ్వరునికి వందనములు. దేవుని స్తుతించెదము. హల్లెలూయా హల్లెలూయా. మీ ఆత్మతోను ఉండుగాక. పునీత మత్తయి గారు రాసిన శుభవార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగుగాక. పునీత మత్తయి గారు రాసిన శుభవార్త 16వ అధ్యాయము పవిత్ర వచనములు 13వ వచనం నుండి 20వ వచనం వరకు. పునీత మత్తయి గారు రాసిన శుభవార్త 16వ అధ్యాయము పవిత్ర వచనములు 13వ వచనం నుండి 23వ వచనం వరకు. యేసు ఫిలిప్పు కైసరియా ప్రాంతమునకు వచ్చాను. ప్రజలు మనుష్య కుమారుడు ఎవరని భావించుచున్నారు అని తన శిష్యులను ఆయన అడిగాను. అందుకు వారు కొందరు బాప్తిస్మ యోహాను అనియు, కొందరు ఏలియా అనియు, మరికొందరు ఇర్మియా లేదా ప్రవక్తలలో ఒకడని చెప్పుకొనుచున్నారు అనేది. మరి నేను ఎవరని మీరు భావించుచున్నారు అని యేసు వారిని అడిగాను. అందుకు సీమోను పేతురు, నీవు సజీవుడు వగు దేవుని కుమారుడైన క్రీస్తువు అని సమాధానమిచ్చాను. యోనాపుత్రుడు వగు సీమోను, నీవు ధన్యుడవు, నీకు ఈ విషయమును తెలియజేసినది పరలోకమందున్న నా తండ్రియే కాని రక్తమాంసములు కావు. నీవు పేతురవు, ఈ రాతి మీద నా సంఘమును నిర్మించదను,
నరక శక్తులు దీనిని జయింపజాలవు. నేను నీకు పరలోక రాజ్యము తాళపు చెవులనిచ్చెదను. భూలోకమందు నీవు దేనిని బంధింతువో అది పరలోకమందు బంధింపబడును. భూలోకమందు నీవు దేనిని విప్పెదవో అది పరలోకమందును విప్పబడును. ఇట్లు చెప్పి తాను క్రీస్తునని ఎవరితోనూ చెప్పవలదని తన శిష్యులను గట్టిగా ఆదేశించెను. ఇది క్రీస్తు సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును గాక. అది ఆదివారం గురికి వస్తుంటారా? మనుషులు పెరుగుతున్నారు కానీ విశ్వాసం పెరగట. వయసు పెరుగుతుంది, విశ్వాసం పెరగట. మనం శోధనలకు నిలబడలేకపోతూ ఉన్నాం. ఎన్నో వాక్యం వింటారు కదా, ఇంటికి పోయిన తర్వాత పక్కప్పుడు దండాలు పెట్టుకుంటే గోల చేస్తాం. అవునా? అప్పుడు వచ్చిన కుక్క వచ్చిన పగుడు వచ్చిన చెప్పులు వచ్చిన విశ్వాసం అంటే తెలియదా? ప్రభుత్వం ఆగినంత విశ్వాసం అంటే ఈ కొబ్బరి చెట్టు వేళ్లతో పేళ్ళకెళ్ళి సౌదం పడబడి పడుతుంది. ఆగినంత విశ్వాసం పొందుతారు. విశ్వాసం పెరగదు. విశ్వాసం సకల దోషములను కప్పు వేస్తుంది. విశ్వాసం క్రీస్తు మంచి మనసు ప్రేమ ఉంటే సమస్తం కూడా దోషములు లెక్కింది. సరేనా? విశ్వాసం సంపాదించుకోవడానికి ప్రయత్నం చేస్తున్నాం అంతే. విశ్వాసంలో ఇంకా రాలా. మనం అనుకుంటాం విశ్వాసంలో కొంచెం విశ్వాసంలో పెరుగుతున్నాం. ఒకవేళ విశ్వాసంలోకి వచ్చి విశ్వాసంలో పెరుగుతాం అనుకో, పక్క పట్ట విత్తనాలు సగతా పక్షి వచ్చి తినేసి చూసావు. అట్లా మా గుళ్ళోకి బయటకు రాగానే శోధన అదురైపోతుంది. అవునా? కన్నులు మూసి దేవాలయం నిర్మాణ నిమిత్తమై ఒక క్షణం ఎవరెవరైతే విరాళాలు ఇచ్చారో, మరి దేవాలయ నిమిత్తమై పనులు చేశారో వారందరి కొరకు ప్రార్థన చేయండి. అదే విధముగా మన కుటుంబాలందరినీ జ్ఞాపకపరచుకోనండి. పాడి పంటలను, పశు సంపదలను మరొకసారి దేవునికి సమర్పించండి. చదువుచున్న బిడ్డలను దేవునికి సమర్పించండి. చక్కని వాక్యాన్ని అందించిన, క్రీస్తుని మనకు తెలియపరిచిన యేసుక్రీస్తు ప్రభు దైవ కుమారుడు అని మనం ఏ విధంగా తెలుసుకోవాలి? ఆ తండ్రి మనకి ఆ దైవ కుమారుడు యొక్క గొప్ప సత్యాన్ని మన రక్తమాంసాలకి ఎలా తెలియపరచాలి, అది మనం ఎలా గ్రహించాలి? ఇలాంటి గొప్ప విషయాలను మనతో పంచుకున్నాం. అంతోని ఫాదర్ బాలా గారి కొరకు ప్రార్థన చేయండి. అంతోని బాలా ఫాదర్ కొరకు ప్రార్థన చేయండి. వారు పనిచేస్తున్నటువంటి స్కూల్ కొరకు, వారు ఉన్నటువంటి హాస్టల్స్, ఆయనకున్నటువంటి పదవులు, వీటన్నిటిని దేవుడు సమర్పించండి. అవన్నీ ముఖ్యం కాదు. దైవ వాక్కు, దేవుని సేవ అని ఎంతో మంది గురువులు పాటుపడుతున్నారు. అలాగా మరి ఈ గురువు కూడా అదే ఒక గొప్ప మనస్తత్వంతో మన ముందుకు వచ్చారు. మన కొరకు ప్రార్థిస్తున్నారు. వారి కొరకు ప్రార్థన చేయండి. మంచి ఆరోగ్యాన్ని ఇవ్వాలని, అదేవిధంగా కుటుంబాన్ని, అన్నదమ్ములను, అక్కచెల్లెలను దేవుడు ఆశీర్వదించాలని ప్రార్థన చేయండి. మరి ఈరోజు మనకి భోజన ఏర్పాట్లు చేసిన వారి కొరకు, విరాళాలు ఇచ్చిన వారి కొరకు, మరి ఈనాటి దివ్యబలి పూజను పెట్టించుకున్నటువంటి ప్రతి ఒక్కరి కొరకు ప్రార్థన చేయండి. దేవాది దేవుని యొక్క అనుగ్రహాలు వారిపైన నిండుగా మెండుగా ఉండాలని, మరి అనేకమైనటువంటి పనుపాట్లలో సహాయ సహకారాలు అందించిన యువతి యువకులు, పెద్దలు, వీళ్ళందరినీ దేవుడు సమర్పిస్తూ ప్రార్థన చేయండి. ప్రియమైన బిడ్డలారా,
ఈ మనవులను మా ప్రభుని యేసుక్రీస్తు పరిశుద్ధ నామమున వేడుకొచ్చున్నాము తండ్రి. అందరూ కూర్చుని అర్పణ తీసుకొచ్చిన వాళ్ళు అర్పణ తీసుకురండి. అదే విధముగా మరి అర్పణ గీత పాడి అర్పణ పట్టండి. సహోదరులారా, నేనును మీరు అర్పించి బలి సర్వశక్తి గల పితైన సర్వేశ్వరునికి అంగీకారమగునట్లు ప్రార్థించండి. స్తుతి మహిమల కొరకును మన ప్రవేశం కొరకును తన పవిత్ర శ్రీ సభ ప్రవేశం కొరకును నీ కొరకు ద్వారా బలిని స్వీకరించునుగాక. ఓ ప్రభువా, నీ శ్రీ సభ ఆనందదాయకముగా అర్పించి ఈ కానుకలను నీకు అంగీకార యోగ్యముగా ఉండునుగాక. ఈ పవిత్ర మందిరమున సమావేశమైన నీ ప్రజలందరూ ఈ దివ్య రహస్యము ద్వారా నిత్య రక్షణ వరమును పొందుదురుగాక. మా ప్రభుని క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభువు మీతో ఉండును గాక. మీ మనస్సులను ఉన్నతమునకు త్రిప్పండి. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. ప్రభువైన దేవా, పావన పిత, సర్వశక్తి కలిగిన సర్వేశ్వర, మేము ఎల్లప్పుడూ ఏ చోటుని మీకు కృతజ్ఞత వందనములు మా ప్రభువైన క్రీస్తు ద్వారా చెల్లించుట యుక్తము, న్యాయము, రక్షణదాయకము. ఏలైనా నీ కృప వలన మేము నిర్మించిన ఈ దేవాలయం నీకు మాతో గల ప్రేమ బంధములకు సాదృశ్యముగా వెలసినది. ఈ స్థలమును నెలకొని ఉన్న నీ యొద్దకు యాత్ర చేయి నీ కుటుంబములకు నిన్ను నీవు అద్భుతముగా వెల్లడి చేసుకుని వారితో నీ సహవాసం పరమరహస్యమును నెరవేర్చుదువు. ఈ స్థలములని మమ్మును నీకొక సజీవ ఆలయముగా నిర్మించుకొనుచున్నావు. ప్రపంచమంతటా వ్యాపించిన నీ శ్రీ సభను క్రీస్తు జ్ఞాన శరీరముగా వర్ధిల్ల చేయుచున్నావు. స్వర్గ నగరమైన యెరూషలేమును చేరుకొని పరిపూర్ణ శాంతిని అనుభవింపతోడ్పడుచున్నావు. కావున సమస్త పునీతుల బృందముతో ఏకమైన ఈ వైభవోపేతమైనటువంటి నీ దేవాలయమునందు స్తుతించి ఘనపరచుచు నీ మహిమ నిరంతరము కొనియాడుట ఎట్లనగా,
పావన పిత, నీవు నిక్కముగా పవిత్రుడవు. నీ సృష్టి అంతయు నిన్ను స్తుతించుట యుక్తము. ఏలైనా నీ కుమారుడును మా ప్రభు యేసుక్రీస్తు ద్వారా పవిత్రాత్మ ప్రభావం వలన సమస్తమునకు జీవము పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాద్యాంతము సూర్యోదయము నుండి సూర్యాస్తము వరకు నీ నామమునకు నిర్మలమైన బలి అర్పించుటకై ప్రజలను నిరతము పిలుచుచున్నావు. కావున ఓ ప్రభువా, ఈ కానుకలను నీ సముఖమునకు తెచ్చి ఉన్నాము. పవిత్రాత్మ ద్వారా వీనిని పవిత్రపరచ బ్రతిమాలు కొలుచున్నాము. ఈ విధమున ఇవి మా ప్రభువును నీ కుమారుడైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతని ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞత అర్చనను నెరవేర్చుచున్నాము. అతడు అప్పగింపబడిన రాత్రి అప్పమునందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకిచ్చుచు ఇట్లనెను, మీరందరూ దీనిని తీసుకొని భుజింపుము. ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. భోజనానంతరం పాత్రమునందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఇట్లనిది, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది విశ్వాస రహస్యము. కనుక తండ్రి, నీ కుమారుడు రక్షణాయతము విశ్రమను అద్భుతమైన ఉత్థానమును మోక్షారోహణమును స్మరించుచు అతడు మరలా వేం చేయని ఎదురు చూచి మేము ఈ పవిత్ర జీవన బలిని కృతజ్ఞతతో మీకు అర్పించుచున్నాము. నీ పవిత్ర శ్రీసభ యొక్క కానుకను ప్రీతితో వీక్షింప బ్రతిమాలు కొనుచున్నాము. తన మరణము ద్వారా మమ్ము నీతో సఖ్యపరిచిన నీ కుమారుని బలిని స్వీకరింపుము. మేము అతని శరీర రక్తములతో పోషింపబడి పవిత్రాత్మతో నింపబడి అతని యందు ఏక శరీరము ఏక మనస్సు కలిగి ఉన్నట్లు దయచూపుము. అతడు మమ్ము నీకు నిత్యాత్మగా రూపొందించుగాక.
నీవేటబడిన పుణ్యాత్మతోను ముఖ్యంగా పవిత్ర కన్యకై దేవమాతైన మరియమ్మతోను ధన్యులైన నీ అపోస్తలతోను వేద సాక్షులతోను ఈ విచారణ పాలక పునీతులతోను అంకోని వారితోను సకల పునీతులతో పాటు మమ్మను మోక్ష భాగ్యమునకు వారసులను చేయను. ఏదైనా వీరి విజ్ఞాపన ప్రార్థనల నిరవధిక సహాయంపై మేము ఆధారపడి ఉన్నాము. ఓ ప్రభు, మమ్మల్ని నీతో సఖ్యపరిచి బలి లోకమంతరికి శాంతిని శ్రేయస్సు ప్రసాదించినట్టు బ్రతిమాలు కొనుచున్నాము. ఈ లోకమున యాత్ర చేయు నీ శ్రీసేవను నీ సేవకుడు మా ఫ్రాన్సిస్ భాగ్యపీఠాధిపతులను ఈ విచారణ గురువును వారి సంస్థలో పరిచయించిన గురువులందరినీ ఇక్కడ బలిపీఠము సమావేశమై ప్రార్థన చేయించున్న వీరి యొక్క భక్తి విశ్వాసం నీకు తెలుసు ప్రభువా. వీరి భక్తిలోను ప్రేమలోను విశ్వాసమును తొడుపరుపము. నీ చిత్త ప్రకారము నీ సమక్షమ చేయున ఈ ప్రజల మనవులను ఆలకింపుడు. దయగా తండ్రి, నడదశరా చెదిరి ఉన్న నీ బిడ్డలందరినీ, ముఖ్యంగా ఈ విచారణలో మరణించిన వారందరినీ కనికరించి నీతో ఐక్యపరచుకొనుము. మా చనిపోయిన మా సహోదరులను ఈ లోకము నీ ప్రేమ యందు ఈ లోకమున వీడిన వారందరినీ, ముఖ్యంగా దిక్లడి ఆత్మలందరినీ దయతో నీ రాజ్యంలో చేర్చుకున్నాము. మేము నాచన చేయి ఈ మహిమను వీక్షిస్తూ నిత్యాలను పొందుతామగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. అతని ద్వారా నీవు సకల మేళ్లను లోకమునకు దయచేయుచున్నావు. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తునందు సర్వశక్తి గల పితయైన సర్వేశ్వరా, పవిత్రాత్మతో ఏకమైండు మీకు యుగయుగములు గౌరవ మహిమలు కలుగును గాక. మీ రాజ్యం వచ్చునుగాక. మీ చిత్తం పరలోకమందు నెరవేరినట్లు భూలోకమందు నెరవేరునుగాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొక్క అప్పుడైన వారిని వెంబడించినట్లు మా అప్పులను మీరు మన్నించండి. మమ్మల్ని శోధన యందు ప్రవేశింపలుగా కీడులో నుండి మమ్మల్ని రక్షించండి. ప్రభువా, నీ కీడుల నుండి మమ్మల్ని రక్షింపుము. మా యువన పాపము నుండి మమ్మల్ని విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడుము. మీ మోక్షానందమును మా రక్షకుడు యేసుక్రీస్తు ఆగమనము నిరీక్షించుచుందుము. నిరంతరము మీది రాజ్యము, మీది అధికారము, మీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని నీ అపోస్తులతో వచించిన ప్రభువైన యేసువా, మా పాపములను లెక్కింపక నీ శ్రీ సభ విశ్వాసం వీక్షింపుము. నీ చిత్త ప్రకారం నీ సభకు శాంతిని ఐక్యం అనుగ్రహింపుము. యుగ యుగములు జీవించుచు పాలించు ప్రభువా, ప్రభుని శాంతి ఎల్లప్పుడూ మీతో ఉండును గాక. ఒకరికొకరు సమాధానం తెలుపుకొందుము. సర్వేశ్వరు పరిగణించు ప్రభువా, సర్వేశ్వరుని పరిగణించు ప్రభువా, ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోక పాపములను పరిహరించు ప్రభువు. గొర్రెపిల్ల విందుకు పిలువబడిన మనము ధన్యులము. ప్రభువా, మీరు నా ఇంటి ప్రవేశించుకునే పాత్రలను కాను, అయినను మీరు ఒక మాట పలికిన ఆత్మాలను స్వస్థత పొందును. సర్వేశ్వర స్వామి దేవర వారు మితులేని సకల మేలుల స్వరూపులైన వలన
సకల వస్తువుల కంటే మేము అధికంగా ప్రేమించున్నాను స్వామి. మీకు నా పాపం చేత ద్రోహం చేసినందువలన మహా మనస్తపడుచున్నాను స్వామి. మహా దుఃఖపడుచున్నాను స్వామి. మహా మనస్తపడుచున్నాను స్వామి. ఇక మీదట ఒకనాటికి ఇటువంటి పాపములను చేయనని నిండు మనసుతో గట్టి ప్రతిజ్ఞ చేస్తున్నాను స్వామి. ఆమేన్. అమరమైన విందు ఇది, అమరలోక విందు, దివ్యమైన విందు ఇది, దైవస్తుని విందు. అమరమైన విందు ఇది, చూడాలి విందు, మధురమైన విందు, మధురాలి విందు. మరి ఈ కార్యక్రమాన్ని ఇంత గొప్పగా దిగ్విజయంగా మరి ప్రారంభించి మరి చివరి వరకు కూడా తోడుగా ఉన్నటువంటి దేవాది దేవునికి గట్టిగా చప్పట్లు కొడుతూ వందనాలు సమర్పిద్దాం, స్తోత్రాలు చేద్దాం. చక్కని వాతావరణం ఇచ్చినందుకు దేవుడికి కృతజ్ఞతలు తెలియపరచాలి. అదేవిధంగా మరి ఈరోజు మన యొక్క మాటను మరి మన్నించి మరి కాస్త ఎండనిపించిన మరి అనుకూలంగా మరి ఈరోజు ఆదివారం అయినప్పటికీ కూడా మరి అక్కడ ఉన్నటువంటి పనులను, కారంపూడిలో ఉన్నటువంటి పనులను అన్నీ కూడా అక్కడ జాగ్రత్త పరుచుకుని మరి ఈరోజు మన చిన్న గ్రామమైనటువంటి మరి మన గ్రామానికి వచ్చి మన దేవాలయ ప్రతిష్ఠ మహోత్సవంలో మరి ముఖ్య అతిథులుగా పాల్గొని మరి బలమైనటువంటి వాక్యం, ఆయన ఎలా చెప్పిన వాక్యం నేనైతే ఫస్ట్ టైం వినడం చాలా చాలా సంతోషం అనిపించింది. చాలా సంతోషమే కాదు, ఎన్నో ప్రశ్నలకి సమాధానం దొరికిందనిపించింది. వాక్యాన్ని ఈ రీతిలో కూడా బలంగా మనం చెప్పవచ్చు అన్నటువంటి రీతిలో నాకు అనిపించింది. ఇంకొక సందేహం ఏం తీరిందంటే, ఫాదర్ గారు పెద్దవారు, యాక్చువల్గా ఫాదర్ వయసులో ఉన్న వాళ్ళ యొక్క వాక్యాన్ని నేను చాలాసార్లు చాలా మంది దగ్గర విన్నాను. వాళ్ళు చదివినటువంటి చదువుల్లో కానీ వాళ్ళకున్న అనుభవంలో కానీ మరి మీకు తగ్గట్టుగా రావడం అంటే కష్టం. అంటే ఒక చిన్నపిల్లలకి ఒక చక్కని పాఠం చెప్పినట్టుగా మీతో మీకున్నటువంటి ఆ తెలివికి తగ్గట్టుగా, మీ మనస్తత్వానికి తగ్గట్టుగా, మీ లెవెల్లో మీ స్థాయికి తగ్గట్టుగా ఆయన చాలా చక్కని వాక్యాన్ని అందించారు. నేను పరిశీలన చేసినప్పుడు అందరూ కూడా ఎక్కడా కూడా అలజడి లేకుండా చాలా శ్రద్ధగా మీరు ఆలకించారు. మరి ఫాదర్ గారి వాక్యం నిజంగా అందరినీ తాకింది. మనకి రోజు తెలిసిన విషయాల్ని ఆయన చాలా బలంగా చెప్పారు, సున్నితంగా చెప్పారు. వాటిని మనం మర్చిపోయేలాగా కాకుండా నిత్యము గుర్తుంచుకునేలాగా ఆయన చక్కని వాక్యాన్ని చెప్పారు. మన గ్రామస్తులు అంతోని బాబా ఫాదర్ మనకు రావాలి అని మీరుగా నాతో చెప్పినప్పుడు నేను ఫోన్ చేశాను. అప్పుడు నా మనసుకి అనిపించింది నిజంగా మీకు ఆయన అంత ప్రేమ ఉందని. అలాగే నేను ఫోన్ చేసినప్పుడు ఆయన తప్పకుండా స్పందించాను. చాలా నిజంగా ఆనందమైనటువంటి విషయం. ఈరోజు ఒక 50 మంది ఫాదర్ కలిస్తే ఎలా ఉంటుందో అంతకు మించి ఒక గొప్ప ఆనందాన్ని దేవుడు నాకు ఇచ్చాడు. అంతోని ఫాదర్ గారికి మరి హృదయపూర్వకమైన ధన్యవాదాలు మరొకసారి నేను తెలియపరుస్తూ ఉన్నాను. థ్యాంక్ యూ ఫాదర్, థ్యాంక్ యూ సో మచ్. ఈ వయసులో ఇలా పుట్టినందుకు రావడం కూడా చాలా సంతోషం ఉంది. హృదయపూర్వకంగా మీ అందరికీ హృదయపూర్వక ధన్యవాదాలు తెలియపరుస్తూ ఉన్నాను. ఈరోజు ఈ పండుగని ఇంత ఘనంగా ఇంత గొప్పగా చేసినటువంటి మీ అందరికీ హృదయపూర్వక ధన్యవాదాలు. ఇంకా కొంతమంది చాలా ఊర్ల నుంచి వచ్చిన వాళ్ళు ఉన్నారు, చుట్టాలుగా, అక్క చెల్లెలుగా, అన్నదమ్ములుగా, బియ్యపురాళ్ళుగా మీరు వచ్చినటువంటి మీ అందరికీ నా హృదయపూర్వక ధన్యవాదాలు నేను తెలియపరుస్తూ ఉన్నాను. మరి ఈ రోజు మనకి ప్యాంట్ కొట్టినటువంటి చిన్న బిడ్డకి కూడా నేను ధన్యవాదాలు తెలియపరుస్తున్నాను. పిలువగానే వచ్చినటువంటి ఆ పసిబిడ్డ నూరంతలుగా అప్పుడు ప్రార్థన చేయండి. నా ఆలయం ప్రార్థనాలయం అనబడను, అడిగిన ప్రతివానికి ఇయ్యబడను, వెతుకువానికి దొరుకును, తట్టువానికి తెరవబడను అని ప్రభువు చెప్పుచున్నాడు. ప్రార్థించుదము. ఓ ప్రభువా, మేము ఇప్పుడు స్వీకరించిన పవిత్ర వరముల ద్వారా
మా యందు నీ సత్యమును గూర్చిన జ్ఞానమును పెంపించను. సత్ఫలముగా మేము నీ పవిత్రాలయంలో సదా నిన్ను ఆరాధించుదుము గాక. నీ దివ్య సన్నిధిలో పునీతులందరితో పాటు నీ మహిమలో భాగస్వాములమగుదుము గాక. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. విశిష్టమైన ఆశీర్వాదాల కొరకు శిరస్సును వచ్చి ప్రార్థన చేయండి. ప్రభువు మీతో ఉండును గాక. ఈ ప్రార్థనాలయాంకితోత్సవమునకు మేము చేరవలసినటువంటి ఇహపరమకు సర్వేశ్వరుడు తన స్వర్గవాసిష్ఠులు మీపై పండుగ కురిపించునుగాక. అన్ని తావులకు చెదిరిపోయిన తన బిడ్డలను తన కుమారుని యందు చేరతీయ తలబెట్టిన సర్వేశ్వరుడు మేము తన ఆలయముగా పవిత్రాత్మ నివాసముగా రూపొందించునుగాక. దేవుడు మేము పూర్తిగా శుద్ధి చేసి మీ యందు వసించునుగాక. సకల పునీతులతో పాటు మీరు స్వర్గానందములకు వారసులగుదురుగాక. సర్వశక్తి గల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ మిమ్మల్ని ఆశీర్వదించి కాచి కాపాడుదురుగాక. సమాధానంతో వెళ్లి క్రీస్తుని ప్రేమలో జీవించండి.